ठीक है सर। अपनी जी माई भाभी जाए ये माई मुख दीदी देखा क्या फले रखे। हाय गाइस आज आमी मंदिर जाइछु एते सा जगन कोले हुए से गुड मॉर्निंग रेडी हलो रेडी होइ किने एते आमी उलाउ मंदिर लय आसरंगा आमी बो दादा गुटे किने गयसु ते बलक मंदिर लय। तो हे गाइस आमी एते मंदिर ले उलायसु ए अमर हसंगा हसंगा एते आमी मंदिर जाउ जगन गुटे देखाय आपना लोग ते बलक मंदिर কিতাবৰ দোকান কলেজ স্কুল এইটো মন্দিৰ আছে মানে যেটা প্ৰগ্ৰাম কৰিছে আতে এই হাসৰাঙ্গা নামে আহিল এটা ফলমূল লব তো গাইজ এটা জুকি আছে দাদাজনে এতিয়া অলপ মিঠাই লওঁ মন্দিৰৰ কাৰণে। ও ৱাও কি ডাঙৰ ডাঙৰ এই যাও বয় পইচা ওলাই আছে চুপচাপ লৈ কিনে আহিলে এয়া বহুতে এতিয়া আমি যাও গাড়ি লৈ रंगा जाओ कने का बुगीसे तो गाइस एते सब रंगा सेशन ने तो गाइस गाड़ी पूजा देदार ए पोलक आमी कोई था कोई फले दादा गाड़ी चला से रे मंदिर तो इतना हम गेट ए तो सो गेट मी कुमाय से जे फले इस वाओ की दुनिया की पठार ए फले हसरंगा हसरंगा की मंदिर यार बा फले ए फले ने के ए तो पालो सके हम ए या पालो मंदिर गेट गाइस पालू मंदिर चंडिका मंदिर दादा नामी आसे इफाले दादा हसरंगा नामी आसे हसरंगा ए हसरंगा ए तो फुल लय सब होते ए तो सब मंदिर जाबो पूजा करिबो सेल्फी दै मामा को এইফালে পূজা চলিছে এইফালে সেলফি চলি আছে মানুহে ফটো উঠোৱাৰ টাইম আমি আহিবলো এইটো চাওক দাদা পিছফালে বৌ হাসৰাঙ্গা গোটেইখিনি আমি দেখাইছো এতিয়া মন্দিৰত আমি ঘূৰি আছো এতিয়া এণ্ট্ৰি ফটো মাৰি আছে এতিয়া। तो गाइस मैं मंदिर देतिया बोए पथत काटी आसे ही सिंदूर लो आसे आसे लो लो एडु सिंदूर बोला आमी उलो दादा दे पूजा करबे ते भीतर कमा के नै तो आसे एते सब मी दु पानी खा सगले मेमे मेमे और कोबल गेबो तो गाइस ये सब बहुतर बिया ये तो दादा बिया याते हुई मंदिर गाड़ी पूजा याते हुए स्टार्ट हम खंडित खंडित होते फटो उठाई इतना भीड़ बट्टा फटोशप मंदिर आज गोटेखी दादा सुमाय सुमाय आसे तो गाइस मासक आम क्या खुआ दादाओ आने मासक
মাছ কিবা খাব এটা কিবা মুড়ি এই সব কাছ গাই চালিয়া টিকলা মিকলা ইন্দ্র দেবতা সুরস্তম ভি সিঞ্চন্তু ব্রহ্মা বিষ্ণু মহেশ্বর অলপরি পশ্যাত্রিম ওম জিং চন্দিতে নমো ওম দেব চিন দেব নৌ কাজ্য গন্ধর্ব দেবতা দশঙ্গ ধূপায় নম গন্ধর্ব দেবতা দশঙ্গ ধূপায় নম তৎসম্পর গাড়ি গায় ওম জিং চন্দিতে নম আপনি যদি মাইক ভাবি যায় হে মাই মুখ যদি আপনি আপনার ভক্তিত ওম অবিঘ্নং করবে নিত্যং যাত্রা হীনাঞ্চ প্রতি হৈনতে হে মহাপ্রভু গণেশ দেবতা আপনার বিনে আপনি সন্তুষ্ট হইছি না গাড়ি কি করে গাই আমি যাও এটা ভিটান পূজা হয়ে গেল এই তো সব মন্দির আমি এটা যাও বলক পূজা হ্যাঁ এটা মন্দিরের পর উলাই আসু হাসরাঙ্গা আজি কাশো আর মাছর বহুত খেলি যাই দিছ গোটেই খিনি ভিডিওত আপনাদের পাইছে আমি মন্দির এরি উলালু এটা আমি কয়ে আসু ক'বাত নাস্তা আস্তা করিম আর যাম আমি এটা উপরত উঠি আছো হোটেলের উপর এয়া বৌ সিঁড়ি উঠি উঠি ভাগরি গেল ভোক লাগিছে নাই তোমার কি খাবা এটা পানী কে খাও পানী খাও তারপর খানা চানা খাও আর কিনা কিনি অর্ডার চর্ডার বা কিনা ভোক লাগিছে আর কিনা ভাল বস্তু খাম আমি এই লক্ষ্মী অর্ডারও লাগছো আমি আমি লক্ষ্মী হোটেলত আইছো এ বহুত ভোক লাগিছে এ দাদাটো ভোক লাগিয়ে গলে চাও না আরম্ভ হয়ে গল আনিছে লগে লগে এয়া বৌর বহুত ভোক লাগিছে বোলে এই সব এটা থাকিল আমি সরু সরু দুটা আশারাঙ্গা মই আমি সরু যে এসব দাদাই আনিছে তেওঁরে হয় লক্ষ্মী হোটেলটো ছয়গাঁওত আছে আপনাদের আহিব একদম ধুনিয়া ধুনিয়া খানা আছে এতে খাব পারিব এই আজি আমি খাম তারকা রুটি লেমু জলকিয়া জলকিয়া নাই বাৰু পিঁয়াজ আছে চাটনি আছে এটা আমি খাওঁ লক্ষ্মী ৰেষ্টুৰেণ্ট লক্ষ্মী ৰেষ্টুৰেণ্ট অনাৰ দাদা এইফালে খন্তি দা আৰু এইফালে ভৱেশ দা এইটো আমাৰ চানবি আশ্ৰাংকা ইয়াকটো চিনিয়ে পায় আৰু আমাৰ বৌ টিকলা আৰু ইফালে মই গোটেইখিনি ইয়াতে খানা খাব আজি আপোনালোকক দেখাই আছোঁ ইয়াতে আমি খানা টেষ্টি কৰি বনাইছে ৰুটি চুটি খালোঁ আহিব ছয়গাঁওতে আছে এইটো থানাৰ ওচৰত আপোনালোকে আহিব দেখা পাব আৰু আমিও খালোঁ আজি টেষ্টি হৈছে এইটো লাষ্ট টাইম চানবিয়ে খেলি দিয়ে আজিৰ ভিডিঅ' ইয়াতে সমাপ্ত বাই বাই লগ পাম আকৌ নেক্সট ভিডিঅ'ত থেংক ইউ